कोलकाता में सामने आई दिल दहला देने वाली घटना। कलयुगी बेटे पर लगा मां की हत्या का आरोप, प्लास्टिक में लपेट कर रखा था बॉडी। कोलकाता में एक दिल दहला देने वाली घटना सामने आई है, जिसको सुनकर और देखकर सभी को अचानक से विश्वास नहीं हो रहा है। एक बेटे ने अपने ही मां की हत्या कर उसके शरीर को एक प्लास्टिक में लपेट कर रख दिया था। यह घटना कोलकाता के महेशतला 19 नंबर वार्ड एकरा जगन्नाथ नगर पश्चिम पुकुरपार इलाके की है। इस घर से जब दुर्गंध निकलना शुरू हुई तो लोगों ने इसकी सूचना पुलिस को दी। मौके पर पहुंची पुलिस ने उसे घर से एक महिला का रक्तरंजित शरीर बरामद किया। आरोप है कि बेटे और बहू ने मिलकर मां की हत्या कर दी और प्लास्टिक में लपेट कर रख दिया। पुलिस ने इस मामले में बहू को गिरफ्तार कर पुलिस स्टेशन ले आई है। स्थानीय लोगों से मिली जानकारी अनुसार प्रभानाथ नामक व्यक्ति बेटा और बेटी के साथ रहता था। स्थानीय लोगों ने बताया कि समस्या बेटे विजय नाथ के शादी के बाद शुरू हुई। शादी के बाद माँ और बहू के बीच विवाद होता था। विजय नाथ अपनी माँ को अधिकतर पीटा करता था, हमेशा ही विवाद रहता था। स्थानीय लोगों को कहना है कि संपत्ति विवाद के कारण बेटे और बहू मिलकर अपनी माँ की हत्या कर दी और प्लास्टिक में लपेट कर रख दिया। पुलिस ने शव को बरामद कर बेहाला के विद्यासागर अस्पताल में भेज दिया है, साथ ही पूरे मामले की जाँच में जुट गयी है। মানে অনেকদিন আগে থেকে ওনাকে টর্চার করা হচ্ছে, কিন্তু উনি মানে আমার ছেলে, ছেলেকে কিছু বলবো না, কিন্তু অনেকদিন আগে থেকে ওই রকম আমাদের মানে বাড়িতে যখন কাকিমা এসেছিল, তো কাকিমা বলি তো আমাদের ছাদ থেকে এরকম মানে আমার ছাদে উঠে গেছিল, তো ছাদ থেকে আমাদের ওই সাইডে উঠা যায়, তো ওপরে উঠে গেছে, গিয়ে মাকে সিঁড়ি থেকে টানতে টানতে নিয়ে আসছে। ওই রকম মানে বাজে ছেলে, ওই মাকে অনেকবার মারার চেষ্টা করেছিল, এবারে নেশা করতো, নেশা করে মারতো, কিন্তু কালকে মনে হচ্ছে নেশা করেনি। থাকতো এই ঘরটা, এই বারান্দাটায় ওর মা আর মেয়ে থাকতো, মেয়েকে মেরে তাড়িয়ে দিয়েছে, মেয়েকেও মারার চেষ্টা করেছিল, মেয়েটা চলে গেছে। আমার এক দাদার বাড়িতে মেয়েটা থাকতো এসে এসে, আর পড়াশোনার জন্য হোস্টেলে চলে যেত। এখন ওর মাই এই বারান্দাটায় সুতার ও ঘর দখল করে নিয়েছে, গ্যাস দখল করে নিয়েছে, টিভি ভেঙে দিয়েছে, এরকম করে করে কয়েক বছর ধরেই এরকম চলছে। তা ওর মাকে অনেকবারই মারতে গেছে, মেরেছে, আমরা বলেছি থানায় জানাও, পুলিশ জানাও, মা ছেলের জন্য পারিনি, সেই জন্য এখন এই সুযোগটাই, বর্ষার সুযোগটা নিয়ে তাকে এখন। ছেলেটার নাম কি? ছেলেটার নাম হচ্ছে বিজয় নাথ। আর মায়ের নাম? মায়ের নাম প্রভা নাথ। মানে একটা ছেলে একটা মেয়ে? একটি ছেলে একটি মেয়ে। কি দিয়ে মারা হয়েছে কিছু জানা গেছে? সেটা আমরা কি করে, এই জায়গাটার নাম কি? এটা চাকরা জগন্নাথ নগর দত্তবাগান শিব মন্দির পশ্চিম পুকুর পাড়।